อย่าจ่ม อย่าจ่ม เอ้ย อย่า มันเปียก มันเปียก สบายดีทุกคนตอนค่ำ อุ้ย มันถืกโทรศัพท์ เออ พอสิซื้อให้ข้อยใหม่ เออ เออ หาเฮ็ด อย่า บ่เป็นเด็กน้อย เฒ่าแล้ว มันถืกโทรศัพท์นะ มันไม่ใช่ของเล่นเด้อ สิเอาน้ำมาใส่โทรศัพท์นี่ ปล่อยให้อ้วนเข้ามากินเด้อ ผักก็ไม่ได้ขายช่วงนี้พี่น้องเอ้ย แต่ว่ามื้ออื่นก็สิเก็บไปขายอยู่ บ่ได้ขายพี่น้อง จ่งไว้ให้มันสิยาวๆ ต้นละบาท ดาก หนาวเด้มื้อนี้ ว่ามื้อวานนี้ยังอาบน้ำได้ โถ โถ มื้อนี้อาบน้ำไม่ได้เบา เพิ่นเอาอันเบี้ยหมากพริกนำตุ้ยๆมา พี่น้อง เพิ่นว่าเพิ่นสิไปปลูกเบี้ยหมากพริกเนาะ แต่ว่าให้เพิ่นหดก่อนสิน้อย ว่าจั่งสิหดเนาะ อันนี้ผักกาดซอมทั้งหมดแปดหนานเด้อทุกคน งามงาม แล้วก็สลัดกับพู้นแหละบุญบ้าน ขายบุญบ้านพอดีเนาะทุกคน บ่แพงทุกคน 50-60 บาทเนาะ อยู่ในตัวเมืองก็มันก็เท่าไหร่ ถ้าซีกตัวนี้คักเนาะ อิหยัง ซีกบ่แม่นมันคัก เหรอ ปกใหญ่ๆ เสียงเพลงคือมาย่องๆ พี่น้อง บัดนี้ก็สิถ่ายคลิปได้บ่เนี่ย ฮะ ทุกคนมาดูอันนี้สิ มันจะได้กินไหมเนาะ อะไรนะ ยังก็เธอ ไอหัวแดงๆเนี่ย เรดิช เออ มันเป็นหัวเลยทุกคน เอามาหอย เอา เอา บ่แม่นมันตายแล้วบ่ น้ำ หอยเขากับนี่ หอยเขากับนี่ หอยเขากับ หอยไอ้นั่นน่ะ ที่มันอยู่ในดินน่ะ เนี่ยยังไม่ตายสักหน่อย น่ะ ข้อยอยากไปหาขัวหอยเด้อพี่น้อง อันนี้ในแปลงผักมันยังมีเลย อันเนี้ยเป็นดอกแล้ว นี่กะหล่ำดอกขาว สามสี่ต้น อันนี้เป็นพริกหยวกนะทุกคน เริ่มเขียวแล้วเด้อพี่น้อง เบิ่งได้พู้น ล็อกหนึ่งเนาะ เจียก็สิมือๆในจักหน่อยพี่น้อง เพราะว่ามันอยากตันดังมื้อนี้เนาะ กับอันนี้เป็นบรอกโคลีทุกคน กำลังเริ่ม บรอกโคลีดอกสีเขียวๆเนาะ แต่ว่าบ่าวเอื้อก็ปลูกได้ประมาณ จักคุมวะ 2 4 6 8 10 12 14 16 18 20 21 หลุมนะทุกคน แต่ว่าตรงนี้มีหอยนะทุกคน เพราะว่าบ่าวเอื้อก้นขุมปลูกบรอกโคลีน่ะ ได้หอยตั้งหลายหน่วยทุกคน ถ้าเฮาสวนนี่ก็สิพอแกงพออ่อมอยู่บ่จักเนาะ กะหล่ำปีพี่น้อง กำลังเริ่มงามเนาะ ประกาศยังเด้ โอ้ แปลงผัก อ๋อ ปฏิบัติธรรม โอเคเนาะทุกคน แปลงผักสวยๆ แปดหนาน กำลังเริ่มงามพี่น้อง ว่าสิหว่านผักเสี้ยน คือยังบ่ได้อันนี้อยู่เฮ้ย สลัด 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 ก้นนานหว่านผักเสี้ยนแล้วก็จะอันนี้เนาะ มื้อนี้สลัดนี่พี่น้อง สี่หนาน สี่แปลง บ่ทันได้หดเทื่อ อันนั้นหมากถั่วทุกคน มะเขือเนาะ เออ นี่ ผักอันนี้ คือหลายแฮงทุกคน อาร์ตี้กับเอซีว่าสิมาเอาไปกิน สิเพิ่นสิเอาไว้กินอะไรบุ เนี่ย ซึ่งเราไม่เคยกินเนาะ มันจะออกดอกแล้วมาเอานะ โล่ เนี่ยหอย ข้อยอยากไปหาขัวหอยมาอ่อม ข้อยไม่อยากผักขมอันนี้ ข้อยไม่อยากกิน ข้อยอยากกินผักขมหนามอะ มันแซ่บกว่ากัน อันนั้นคือสลัดเด้อพี่น้อง ที่อาร์ตี้เพิ่นมาขโมย ว่าไปเนาะพี่น้อง สั่งเพิ่นมาเก็บผักสลัดไปเนาะทุกคน มื้อนี้สองเฒ่ากันนี่แหละพี่น้องเอ้ย ลงไปหาตุ้ยๆ แล้วก็ขึ้นมาเฮ็ดสวนเนาะพี่น้อง แล้วบ่าวน้ำเพิ่นก็สิไปปลูกหมากพริก เพราะว่าเฮาได้บ่อนปลูกหมากพริกมาทางพู้น บ่ฮู้นำเธอแหละ เธอจะปลูกยังไงเนาะ ผักขมอันนี้กินกับพวกหมูกระทะเนาะ ใช่ไหม ผักขมใหญ่ อันนี้ผักขมน้อย เอ้า ผักขมอันนี้บ่แม่นเขาลวกกินกับหมูกระทะบ่ ที่เขาแถมมากับหมูกระทะนะ คนละขม ขมบานกับขม หรอ ไม่รู้ แต่ว่าขมก็คล้ายๆ กันนั่นแหละ สิหว่านผักเสี้ยนก่อนพี่น้อง เพราะว่าลูกค้าถามผักเสี้ยน ส้มผักเสี้ยน นี่ ตัวนี้ นี่พี่น้อง น้องก็เริ่มบกแล้ว ข้อยว่าอยากไปหาอันปลูกมันใส่บ่ หรือแนวใดวะ หรือว่าขุดมาป้านคันก่อนบ่เนาะพี่น้อง แล้วก็ปลูกใส่คันบ่ สิบ่คือก็บ่เนาะ นี่ เอาดินตัวนี้พี่น้องมาป้านคันอันนี้นี่ แล้วก็ปลูกมันใส่เนาะพี่น้อง เออ มันคือแผน เพราะว่าเฮาอยากให้หนองเลิก แล้วเฮาก็จะได้คันตัวนี้พร้อม เพราะฉะนั้นแล้ว เฮาต้องขุดในหนองขึ้นมาป้านคันตัวนี้เนาะ ตอนค่ำ ตะเว็นใกล้สิตกดิน ผู้ ตะเว็น ต้นมะฮุ่งนี่พี่น้อง เป็นดกดก คือเฮาบ่ได้ปลูกได้ อันนี้เฮาหว่านเม็ดสะไปโลด หว่านสะ แต่มันเป็น หว่านเอาเลย มะละกอนี่เนี่ยขายยามแล้งก็ได้นะ ตัวนี้มันเป็นใหม่ เนี่ย ดอกไม้ก็มีขาย อันนี้มะกอกำลังดก แต่ต้นนี้นะ สุดยอดเลย เป็นตั้งแต่เพียงหัวเข่า ต้นเล็กๆ ตอนนี้ได้ 10 กว่าลูกแล้ว โอ้ เอาถั่วก็เก็บขายมื้อเช้านี่พี่น้อง บ่ได้ถ่ายคลิป ย้านเอฟซีเบื่อถ่ายคลิปอันสวนหลายก็ได้ แต่สุดท้ายก็ถ่ายคือเก่าพี่น้อง สุดท้ายก็ถ่ายคือเก่าเนาะ เออ ทางนี้ก็เป็นดอกไม้พี่น้อง ปลูกดอกไม้ยังบ่ได้ตัดยอดเทื่ออยู่ คันตัดยอดให้มันแตกกิ่ง มันก็จะได้ดอก มันก็จะได้แบบออกหลายๆ ถ้าเฮาบ่ตัดมันก็สิแบบว่า ออกแต่ดอกเดียว เห็นบ่นะ มันจ่อแล้ว จ่อเร็วเหมือนกันนะเนี่ย อันนี้เป็นดอกดาวเรืองพี่น้อง ลง บ่าวเอื้อสั่งมา 200 เบี้ยเนาะ มาลงตรงนี้ กะบ่ได้เงินก็สิลงอยู่พี่น้องนี่ อยากลงหม่องเก่านี่ หม่องนี้ เพราะว่าปลูกไว้แล้วมันเฮ็ดให้เขาเจ้าเห็นเนาะ เออ มันก็สิแบบ ลูกค้าก็สิเห็น เออ ประมาณนั้น ตรงนี้ก็เห็นอยู่ แต่ว่ามันจะได้อยู่หน้าบ้าน เวลาลูกค้ามาซื้ออะไรประมาณนี้ ว่า เออ เราขายดอกไม้นะ เนาะ อันนี้แก้วเจ้าจอมพี่น้องกำลังแตกใบ กำลังเริ่มงาม เนี่ย กำลังแตกยอดแตกใบใหม่เนาะ ว่าสิซื้ออันกระถางอันมาใส่อยู่ แบบว่าให้มันใหญ่ขึ้นกว่าเก่านะทุกคน เพราะว่าตอนที่บ่าวเอื้อเอามานั้นได้แค่ประมาณ 60 เซนเนาะ อันนี้มันเพียงแอวแล้วทุกคน กำลังต้นใหญ่ อยากเห็นดอกของเขา ว่ามันจะออกมาสวยขนาดไหน มันจะมีพัน พันธุ์สี่ใบกับพันธุ์หกใบ แต่ว่าอันนี้มีสี่ใบหกใบอยู่นำกันนี่คือจะออกดอกเนาะ เห็นพี่จุ่มว่า ให้พี่จุ่มส่งมาให้ หลายคนก็ว่า อ้าว ต้นอีหยังเนาะ ถามบ่าวเอื้อว่า มันคือต้นอีหยัง ว่าแม่นต้นสามสา ว่าซั่น บ่แม่น มันคือแก้วเจ้าจอมนะพี่น้อง เห็นทางไทยเขาเจ้าปลูกงามๆ บ่าวเอื้อก็เลยเอามาปลูกอยู่บ้านเนาะพี่น้อง แต่ว่าบ่าวเอื้อก็ยังสิบ่ทันได้เอาลงดินดอกทุกคน เพราะว่ายังบ่แม่นบ้านเจ้าของเนาะ หลายคนก็ยังถามมาอยู่ว่า บ้านหลังนี้เป็นของใคร แบบว่า เป็นของพี่ชายเด้อ พี่ๆ FC เนาะ ของพี่ชายบ่าวเอื้อเนาะ ไม่ใช่ของข้อยเด้อ ของข้อยก็คือบ้านโมเดิร์นนู่นเด้อ อันนี้หมากสีดาเพิ่นพี่น้อง เนี่ยกำลังเริ่มติด ตัวโปเตดเป็ดอยู่ เพิ่นห่อไว้ พอได้กินอยู่พี่น้อง สามต้นนี่ก็ได้ คันไปเขมราฐว่าสิเอามาอีกอยู่พี่น้อง แต่ว่าข้อยลองต่อเองก็ติดอยู่เด้อทุกคน นี่เด้ เนี่ยมันเริ่มมีรากออกมาแล้ว อันนี้ข้อยลองต่อเองเนาะ แต่ก็ติดอยู่ เนี่ย ตรงเนี้ย เธอจะปลูกพริกตรงนี้ ได้บ่อนปลูกพริก เพราะว่าอ้ายเพิ่นขยับออกมานี่อีกหน่อยนึงเนาะทุกคน ก็เลยว่าจะปลูกตรงนี้แหละ ก็สิเอามันมาปลูกพี่น้อง แม่นแล้วเนาะ ปลูกพริกก็เอามันมาปลูกด้วย นิดหน่อย น้ำ ตรงนี้ขอปลูกมันนิดนึงได้ไหม ขอปลูกมันนิดนึงได้ไหม มัน ข้อยอยากปลูกมัน เฮ้ย หาเอายอดมันไปปลูกก่อนอะ เนาะทุกคน คลิปนี้ก็บ่มีหยังมากมาย ขอเก็บภาพบรรยากาศเลาะสวนไว้ส่ำนี้ก่อนละกันพี่น้อง ไม่ใช่บ้านผมเด้อ บ้านอ้าย หรือว่าบ้านพี่ชายเนาะ บ้านข้อยคือโมเดิร์นเด้อทุกคน ไปเก็บยอดมันก่อน ยอดมันไปปลูก